బ్యాక్ టు డే 2 అండ్ ఈరోజు మనం తలకోనకు వెళ్తున్నాము విచ్ ఈజ్ ఆల్మోస్ట్ తిరుపతి నుంచి మనకు ఒక 55 కిలోమీటర్స్ 60 కిలోమీటర్స్ దూరంలో ఉంది. సో ఆల్మోస్ట్ మనం తిరుపతి నుంచి 50 కిలోమీటర్స్ దూరం వచ్చేసాం. జస్ట్ 10 కిలోమీటర్స్ ఉంది వాటర్ ఫాల్స్కి. సో వి విల్ గో నౌ. అక్కడ కనిపిస్తుంది మనకు ఏమంటారు దాన్ని, చెక్ పోస్ట్. ఎస్, టోల్ గేట్. ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళు ఇక్కడ టోల్ కలెక్ట్ చేస్తారు. సో బోర్డు పైన రేట్స్ ఇచ్చాను చూడండి. మనం ఈ టోల్ దగ్గర నుంచి స్టార్ట్ అయ్యి తలకోన వాటర్ ఫాల్ పార్కింగ్ స్పాట్ వరకు వెళ్ళడానికి అప్రాక్సిమేట్లీ 10 కిలోమీటర్స్ ఉంటుంది. ఏ బ్యూటిఫుల్ కోట్ సెట్ బై లీగ్ హంట్, కలర్స్ ఆర్ ద స్మైల్స్ ఆఫ్ నేచర్. ఈ మాట నేను ఎందుకు అంటున్నాను అంటే, ఈ నేచర్ ఈ టైంలోనే ఇంత బాగుంది, ఎర్లీ మార్నింగ్ వస్తే ఇంకెంత బాగుంటుందా అని చెప్పి నాకు అనిపిస్తుంది కదా. ఆన్ ద వే టు వెంకటేశ్వర వైల్డ్ లైఫ్ సాంచురీ బిఫోర్ 2 కిలోమీటర్స్ మనకు లెఫ్ట్ సైడ్ లో వనదర్శిని ఈకో రిసార్ట్ ఉంటుంది. కాటేజెస్ మెయింటైన్ బై ఫారెస్ట్ డిపార్ట్మెంట్. మీకు 1 డే ఇక్కడ స్పెండ్ చేయాలనుకుంటే ఇది బెస్ట్ ప్లేస్ విచ్ ఇస్ క్లోజ్ టు నేచర్ అండ్ వాటర్ ఫాల్. లింక్ ఈజ్ ఇన్ ద బిలో డిస్క్రిప్షన్, ప్లీజ్ చెక్ ఇట్ అవుట్. ఇది క్రాస్ చేసి 1 కిలోమీటర్ ముందుకెళ్తే మనకు రైట్ డైవర్షన్ ఉంటుంది వాటర్ ఫాల్ వెళ్ళడానికి. ఇది తీసుకోవాలి. స్ట్రైట్ కూడా వెళ్ళొచ్చు, కాకపోతే స్ట్రైట్ వెళ్తే మీరు టెంపుల్కి వెళ్తారు. అదేంటంటే శివాలయం అనమాట. మీకు కనిపిస్తుంది కదా, ఇదే శివాలయం. దీనికి ఆనుకొని మీకు లోకల్ అకామిడేషన్స్ కూడా ఉంటాయి, హోటల్స్ కూడా ఉంటాయి. యూ కెన్ చూస్ దెమ్. టెంపుల్ పక్కనే మీకు టీటీడీ రెస్ట్ హౌస్ కూడా ఉంటుంది. చెక్ విత్ దెమ్ ఫర్ అకామిడేషన్. లింక్ ఈజ్ ఇన్ ద బిలో డిస్క్రిప్షన్. Finally, we reached Venkateshwara Wildlife Sanctuary entrance. So please pause the video and check the rates on board. ఇక్కడ ఏంటంటే మనం ఫారెస్ట్ డిపార్ట్మెంట్ కి ఎంట్రన్స్ ఫీజ్ కట్టి టికెట్ తీసుకోవాలి వాటర్ ఫాల్స్ కి వెళ్ళడానికి. నౌ ఇక్కడ నుండి ఒక 2 కిలోమీటర్స్ లోపలికి వెళ్తే మనకు తలకోన వాటర్ ఫాల్ పార్కింగ్ స్పాట్ వస్తుంది. చలో లేట్ చేయకుండా ఇంకా వెళ్దాం పద. బాగుంది కదా, ఇట్లా నేచర్ లో 2 వీలర్ మీద రైడ్ చేస్తూ జోక్స్ వేసుకుంటూ అట్లా మన సిటీ కాంక్రీట్ జంగల్ ని మర్చిపోయి కదా. సో వై ఆర్ యూ వేస్టింగ్ యువర్ టైమ్ ఇన్ జస్ట్ థింకింగ్? సో ప్లాన్ ఎ వీకెండ్ విత్ యువర్ ట్రావెల్ పార్ట్నర్ టు దిస్ బ్యూటిఫుల్ ప్లేస్. వాటర్ ఫాల్ బేస్ పార్కింగ్ పాయింట్ కి వచ్చేసాము. ఇక్కడ నుంచి మనం ట్రెక్ చేయాలి. వెళ్దాం పదండి. యాక్చువల్లీ మీకు ఒకటి చెప్పడం మర్చిపోయాను. ఇక్కడికి రావడానికి పబ్లిక్ ట్రాన్స్పోర్ట్ పెద్దగా అవైలబిలిటీ లేదు. ఒకవేళ రావాలనుకుంటే మీ ఓన్ ట్రాన్స్పోర్ట్లో రండి, లేదంటే నాలాగా మీరు ఒక వెహికల్ హైర్ చేసుకొని రావచ్చు. ఆ బైక్ రెంటల్ షాప్ అనేది తిరుపతి రైల్వే స్టేషన్ గేట్ 1కి ఆపోజిట్లో ఉంటుంది. డీటెయిల్స్ అనేది డిస్క్రిప్షన్లో ఇస్తాను, కాంటాక్ట్ అవ్వండి. సో ఇప్పుడు ఇక్కడ నుంచి ట్రెక్ ఉందన్నమాట, దాదాపు ఒక 1 కిలోమీటర్ మేబీ. వెళ్దాం. నడుస్తుంటే మనకు ద వెరీ ఫస్ట్ స్పాట్ ఇక్కడ కనిపించింది. వెళ్దాం రండి. ఇంకా ఐ థింక్ వీ హావ్ ఆల్మోస్ట్ రీచ్ ద లొకేషన్. సో లేట్ చేయకుండా చూసేద్దాం పదండి. హలో గైస్, చూసారు కదా తలకోన వాటర్ ఫాల్స్. చాలా బ్యూటిఫుల్గా ఉంది అండ్ చాలా నచ్చింది. యాక్చువల్లీ మాకు టైం లేక వీఆర్ నాట్ స్పెండింగ్ మచ్ టైమ్ హియర్. ప్రాబబ్లీ మేము 5 వరకు తిరుపతి రీచ్ అవ్వాలి. ఎండ కూడా బాగా కొడుతుంది. సో విల్ స్టార్ట్ ఫ్రమ్ హియర్ అండ్ మోస్ట్లీ ఒక 2 అవర్స్లో తిరుపతి రీచ్ అయిపోతాం. మనకు 5:30కి ట్రైన్ ఉంది హైదరాబాద్కి. సో వీ నీడ్ టు గో సూన్. ఓకే, సీ యూ సూన్ అండ్ దిస్ ఇస్ ఆల్ అబౌట్ దిస్ వీడియో అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. Have a good day. Bye bye.